군대를 전역하고 알바를 구하던 나는 시급이 높은 걸 찾던 중 창고 정리를 하는데 15만 원을 준다는 걸 발견하였고 냉큼 전화를 걸어 내일 가기로 하였다. 다음날 새벽에 일어나 첫 차를 타고 약속 장소로 향하였는데 거기엔 차량 한 대가 대기 중이었다. 원래 나 말고도 한 명이 더 있었는데 사정이 생겨 못 오게 되었다며 대신 돈을 5만 원 더 준다는 제의를 하였고 나는 하루만 고생하면 되는 거니 흔쾌히 알았다고 하고는 같이 차를 탔다. 얼마나 이동하겠어라는 생각으로 차량 밖을 보던 중 일찍 일어난 탓이었을까 나도 모르게 잠들고 말았다. 한참을 자고서야 눈을 뜬 나는 아직도 차량이 달리고 있는 걸 발견하였고 여기가 어딜까 궁금해져 표지판을 보자 곤지암 어서 오십시오가 눈에 들어왔다. 뭐지? 분명 서울에서 일하는 것으로 되어 있었는데? 불안한 마음이 들어 차 안을 살펴보는데 별로 이상할 거 없는 차량과 수상해 보이지 않는 사람들이었기에 서울에서 집결해 곤지암으로 가는 거라 생각을 하기로 하였다. 그렇게 얼마나 더 달렸을까? 차량이 한적한 시골길에 접어들자 불안감은 더욱 커졌다. 이윽고 차량이 멈추자 나는 운전자에게 여긴 어디고 왜 왔는지를 물었는데 그는 얘기 못 들었냐며 장소가 급하게 바뀐 거라는 식으로 얼렁뚱땅 넘기는 것이었다. 하지만 아직까지 이렇다 할 무슨 제스처가 나온 것도 아니었고 해서 일단은 넘기기로 하였는데 아니나 다를까 창고 정리를 위해 안으로 들어가자 쾅 소리와 함께 갑자기 문이 닫혔다. 얼른 뒤돌아 문을 열려 하였지만 역시나 문은 잠겨 있었고 사람을 불러보았지만 아무런 반응도 없었다. 서둘러 휴대폰을 꺼내어 신고를 하려 하였는데 신호가 잡히지 않았다. 그 순간 창고 반대편 쪽에서 기괴한 울음소리가 울려 퍼졌고 순간 놀란 나는 폰 후레쉬를 켜서 여기저기를 비춰보기 시작했다. 너무 어두워 제대로 보이지 않는 가운데 또다시 울음소리가 들려왔는데 이번엔 좀 전보다 더 가깝게 들려왔다. 두려운 마음에 조심스럽게 주위를 살피던 중 그것과 눈이 마주치고 말았다. 사람을 뼈째 씹어먹고 있는 악마 같은 모습의 존재. 소리를 지르며 입구 쪽으로 내달리는데 그것도 빠르게 나를 뒤쫓는 소리가 들려왔다. 문을 두드리며 살려달라 외쳤지만 역시나 무반응이었고 뒤를 돌아보니 그것은 내 바로 앞에서 고개를 180도로 돌려가며 노려보고 있었다. 서서히 나에게로 다가오는 그것은 마치 늑대인간처럼 온몸에 털이 나있고 입 밖으로 삐져나온 송곳니와 날카로운 발톱까지 갖고 있었고 뼈를 통째로 씹어먹으며 다가오고 있었다.